무릎 인공관절 수술 후에 여러 단계의 체계적인 어떤 재활과 회복 과정이 있는데요. 가장 중요한 것은 초기에 통증을 조절하면서 일상생활의 복귀를 위한 기본적인 관절 운동과 보행, 장기적으로 활동을 잘 해나가고 인공관절을 오래 쓸 수 있게 하는 근육 운동. 초반에는 어떤 기계를 이용해서 도수치료 같은 걸 통해서 무릎을 잘 펴고 잘 구부리게 하는 관절 운동과 무릎 주변의 대퇴사두근을 포함한 근육을 강화를 잘해서 오랫동안 인공관절을 쓰게 할 수 있는 데 도움이 되는 그런 근육 운동을 하는 것. 크게 두 가지가 제일 중요하지 않나 생각이 듭니다. 추가하자면 이제 보행, 걷는 연습, 그런 것들이 중요할 것 같습니다. 저희 병원에서 이제 도수 운동 치료를 받으시게 되면 관절 운동, 각도를 늘리는 그런 운동과 근육 강화 운동, 또 보행, 균형 잡기 등의 밸런스 운동 그런 내용들을 포함하게 됩니다.